ފުލުހުން ހިންގާ އޮޕަރޭޝަންއަށް، އެއްވެސް އޮޕަރޭޝަންއަކަށް ވަޒީރުގެ ހައިސިއްޔަތުން އަޅުގަނޑުވެސް އަދި އެހެން މީހަކުވެސް ފުލުހުންގެ އެއްވެސް އޮޕަރޭޝަންއަކަށް އަދި ތަހުގީގަކަށް ނުފޫޒު ނުފޯރުވާނެ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަން. އަޅުގަނޑު އެދެނީ އެހެން އެއްވެސް ފަރާތަކުން އެކަން ނުކުރުމަށް. ވަޒީރުގެ ހައިސިއްޔަތުން އަޅުގަނޑެއް ހަމަ ޔަގީނުންވެސް އެކަމެއް ނުކުރާނެ. ވަކި މައްސަލަޔަކަށް، ވަކި ކަމަކަށް ނުފޫޒެއް ނުފޯރުވާނެ. މައްސަލަތައް ބެލުމާ އޮޕަރޭޝަންތައް ހިންގުމުގަ ފުލުހުންނަށް ފުރިހަމަ އިޚްތިޔާރު އޮންނާނެ. އެހެންކަމުން މިއަދު އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ތި ވިދާޅުވި ހާލަތު އޮންނާނެ ކަމަކަށް، ސަރުކާރުން ފުލުހުންގެ ބޭނުން، ސަރުކާރުގެ ބޭނުމަށް ފުލުހުންގެ ބޭނުން ހިފަމުން ގެންދާނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެހެން ނަމަވެސް، ގާނޫނުގަ ފުލުހުންގެ މައްޗަށް ލާޒިމްކޮށްފައިވާ ކަންކަން ފުލުހުން މިނިވަންކަމާއެކު ތަންފީޒު ކުރަމުން ގެންދާނެ. ކުރެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލް ޣަނީ އަބްދުލް ޙަކީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ މިނިސްޓަރ. އަޅުގަނޑު ސުވާލަކީ، ޅަވިޔަނަތޮޅު އޮޅުވެލިފުށީގަ ޕޮލިހުންގެ ހިދުމަތް ލިބިގެން ދާނީ ކޮންއިރަކުންތޯ؟ ދެން އަނެއް ދެވަނަ ސުވާލަކީ، ރާއްޖޭގެ އެންމެ އާބާދީ ބޮޑު ސަރަހައްދަކަށް ވެގެން ދާނީ ހިޔާ ފްލެޓް ސަރަހައްދު. މިތަނުގަ ޕޮލިހުންގެ ހިދުމަތްތަކަށް ކިހާވަރަކަށް ވިސްނާފަވޭތޯ؟ ރައްޔިތުންގެ އަމާންކަމަށް މިތަނުގަ ކިހާވަރަކަށް ވިސްނާފަ ވާނެތޯ؟ ޝުކުރިއްޔާ. ވަޒީރު. ޝުކުރިއްޔާ، އިއްޒަތްތެރި މެމްބަރު. މި އެންމެ ފުރަތަމަ ކުރެއްވި ސުވާލު، ދެން އަޅުގަނޑުމެން މިހާރު މި ދަނީ މުޅި ރާއްޖޭގަ ފުލުހުންގެ ޚިދުމަތް ގާއިމް ކުރުމަށްޓަކާ، މިހާރު ޚިދުމަތް ގާއިމް ނުކުރެވިވާ 83 ރަށުގަ ޚިދުމަތް ގާއިމް ކުރުމަށްޓަކާ، ވަކި ތަރުތީބަކުން ތާވަލް ކޮށްގެން އެ ޚިދުމަތް ދައުލަތުގެ ކެރިފޯރުންތެރިކަން ހުރި މިންވަރަކުން އެންމެ އަވަސްކޮށް ގާއިމް ކުރުމަށްޓަކާ، ލިސްޓަކުން ތަރުތީބު ކޮށްގެން އެ މަސައްކަތް އަޅުގަނޑުމެން ކުރަމުން އެބަ ގެންދާ. މި ވަގުތު ކުއްލިއަކަށް އޮޅުވެލި ފުށި އިން ހިސާބެއް ދަންނަވާލަން ނޭނގެ. އަޅުގަނޑު މިހާރު މި ބަލާލެވޭތޯ ބަލަނީ. އެ ތަރުތީބު ތެރެއިން އިރާދަކުރެއްވިޔާ މަސައްކަތް ކުރެވޭނެ. އަޅުގަނޑުމެން މިއަހަރު ވެސް 14 ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް އަލަށް ގާއިމް ކުރުމަށް ވަނީ، މިދަނީ މަސައްކަތް ކުރެވުން. މިއަހަރު ނިމުން ކުރިން އިރާދަކުރެއްވިޔާ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ގާއިމް ކުރެވޭނެ. މިއަންނަ އަހަރު ވެސް އަޅުގަނޑުމެން އުއްމީދު ކުރަން ގާތްގަނޑަކަށް 25ހާ 30ހާ ދޭތެރޭގެ އަދަދަކަށް ރަށްރަށުގަ އަލަށް ފުލުހުންގެ ޚިދުމަތް ގާއިމް ކުރުމަށް. އެހެންވީމަ އެ މަސައްކަތް އަޅުގަނޑުމެން މިދަނީ އިރާދަކުރެއްވިޔާ ކުރަމުން. ތި ވިދާޅުވިހެން ހިޔާ ފްލެޓުގެ އެ ސަރަހައްދުގަ މި އަމަންއަމާންކަން ގާއިމް ކުރުމަށް އަދި ހިނގާ ކުށްތައް ބެލުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް މި ތަފާތު މުއައްސަސާތަކުން ފާހަގަ ކުރައްވާފަވޭ. އެކަމަށްޓަކާ ފުލުހުން ދަނީ އިންތިޒާމްތައް ހަމަޖައްސަމުން. އަދި ޚާއްޞަކޮށް ހުޅުމާލޭގެ ޕޮލިސްގެ ފަރާތުން އެކަމަށް ވަކި އިންތިޒާމްތަކެއް ހަމަޖައްސާ ތަރުތީބުތައް ކުރަމުން އެބަ ގެންދަވާ. އަޅުމެން އުއްމީދު ކުރަނީ އެތަނުގަ ފޭސް 2ގަ ފުލުހުންގެ ވަކި މި ސްޓޭޝަނެއް ގާއިމް ކުރެވިގެން ދާނެ ކަމަށް. އެ ނަންބަރު އެނގުނީ. މިހާރު އަނެއް 54 ވަނައިގަ މިހާރު އޮޅުވެލިފުށި މި އޮތީ. ދެން އޭގަ އާބާދީއާ، ކުށްތައް ހިނގާ މިންވަރާ ގިނަ ކަންތައްތަކަށް ބެލުމަށް ފަހުގަ އަޅުމެން ތަރުތީބު ކޮށްފައި ވަނީ. އެހެންވީމަ، އިރާދަކުރެއްވިޔާ އަޅުމެން އުއްމީދަކީ ހަމަ ކުރިއަށް އޮތް އެންމެ ގިނަވެގެން ވެސް 2 އަހަރު ބައި ނުވަތަ 3 އަހަރުގެ ތެރޭގަ ހުރިހާ ރަށެއްގެ ޚިދުމަތް ގާއިމް ކުރުން. އަޅުގަނޑު ހިތުން ދެން އެވަރަށް ގެންދެވޭނީ. ދެން ކައިރީގަ ހުންނަ ރަށްރަށުން ޚިދުމަތް ދިނުމުގެ އިންތިޒާމް ފުރިހަމަ ކުރެވިފަވާނެ. އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން އަޙްމަދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ އިއްޒަތްތެރި ވަޒީރު. އަޅުގަނޑު ސުވާލަކީ، ދިވެހިރާއްޖޭގެ ފުލުހުންގެ ގާނޫނު ތަސްދީޤުކޮށް ނިމުމަށްފަހު، ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް އެ ގާނޫނުގެ ދަށުން ހިމާޔަތާ ރައްކާތެރިކަން އެބަ ފޯރުކޮށްދެވޭތޯ؟ ދެވަނަ ސުވާލަކީ، އިނގުރައިދޫގެ ޕޮލިސް ސްޓޭޝަން އެޅޭނީ ކޮން ތާރީޚެއްގަތޯ؟ ތިންވަނަ ސުވާލަކީ، ރައީސް ނަޝީދަށް ބޮންގޮއްވި މީހުންގެ ތެރެއިން ފައިސާ ހަރަދުކޮށްފަވާ މީހުންނާ، އޭގަ ބައިވެރިވެފަ ތިބި މީހުންނާ، އޭގެ އެހީތެރިވެފަ ތިބި މީހުންނާ، އެ ތަހުގީގު ކިހާ ހިސާބަކަށް މިހާރު ހިނގައްޖެތޯ؟ ފުރިހަމަ ގޮތުގަ ރައްކާތެރިކަން ދިވެހި ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށް މަނިކުފާނުގެ ވުޒާރާއިން ކިހާ މަސައްކަތެއް ކުރެވިއްޖެތޯ؟ ޝުކުރިއްޔާ. ވަޒީރު. އާދެ، ގާނޫނު ނަންބަރު 34/2020ގެ ދަށުން ފުރިހަމަ ކުރަންޖެހޭ ކަންކަން ކުރުމަށްޓަކާ، އަޅުމެން މިދަނީ ހަމަ އަބަދުވެސް މަސައްކަތްތައް ކުރަމުން. އެނގިވަޑައިގަންނަވާނެ ފުލުހުންގެ ގާނޫނުގެ ދަށުން ހަދަންޖެހޭ ގަވާއިދުތައް ހެދި މިހާރު ވާނީ ގެޒެޓް ކުރެވިފަ. އޭގެ ތެރެއިން އަދި ދެ ގާނޫނެއް، ދެ ގަވާއިދެއް، ތިން ގަވާއިދެއް ގެޒެޓް ނުކުރެވި އެބަވޭ. މި އަދި އެކަމުގަ ސާފުކުރަންޖެހޭ ބައެއް މައްސަލަތައް އެހެން މުއައްސަސާތަކުން ސާފުކުރުމުގެ ބައެއް ކަންކަން ހުރީތީވެ. އެހެން ނަމަވެސް ގިނަ ގަވާއިދުތައް ވަނީ ގެޒެޓްކޮށް ނިމިފަ. އެނގިވަޑައިގަންނަވާނެ މިދިޔަ މަހުގެ 27 ވަނަ ދުވަހު އަތޮޅުތެރޭގަ ފުލުހުންގެ ޚިދުމަތް ދެމުން ގެންދިޔުމުގެ ނިޒާމަށް ވާނީ ބޮޑު ބަދަލެއް ގެނެވިފަ. އެގޮތުން ފަސް ރީޖަނެއް ގާނޫނުގަ ވާގޮތަށް ފަސް ރީޖަނެއް ކަނޑައެޅި، މި ޗީފް ސުޕްރިންޓެންޑެންޓް އޮފް ޕޮލިސްގެ ލެވެލްގެ ބޭފުޅަކު ވާނީ އެ ރީޖަންތަކަށް އައްޔަން ކުރެވިފަ. އެހެންކަމުން ޚާއްޞަކޮށް އަތޮޅު ތެރޭގަ ފުލުހުންގެ ޚިދުމަތް އިތުރަށް ހަރުދަނާ ކުރުމުގެ ގިނަ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން މިދަނީ ކުރަމުން. އެ ހަވާލުކުރެވުނު ބޭފުޅުންނަށް ކުރީގަ ނެތްވަރުގެ ގިނަ އިޚްތިޔާރުތަކާ ވަސީލަތްތަކެއް އަތޮޅު ތެރޭގަ ގާއިމް ކުރެވިގެން ދާނެ. އެހެންކަމުން އަތޮޅު ތެރޭގެ ޚިދުމަތް އިތުރަށް ފުޅާވެގެން ދިޔުމަކީ އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ކުރާ ވަރަށް ބޮޑު އުއްމީދެއް. އިނގުރައިދޫގަ ޕޮލިސް ސްޓޭޝަން އެޅުމުގެ ކަންކަން އަޅުގަނޑު ހިތުން ޕޮލިސް ސްޓޭޝަން އިނގުރައިދޫގަ އެޅޭނެ. އެ ޕްރޮޖެކްޓް މިއަހަރު ނިމުމުގެ ކުރިން ފެށޭނެ ކަމަށް އަޅުގަނޑު މިތިބީ ވަރަށް އުއްމީދުކޮށްގެން. އެކަމުގަ އަދި ސީދާ ހުރިހާ އިންތިޒާމްތައް ހަމަނުޖެހޭތީ ސީދާ ފެށޭނެ ދުވަސް ދަންނަވާކަށް ނޭނގެ. 6 މޭގެ ތަހްގީގު އަދިވެސް ކުރިޔަށް އެބަ ދޭ. އެނގިވަޑައިގަންނަވާނެ މިހާރުވެސް އެ މައްސަލައިގަ ބައެއް ފަރާތްތަކުގެ މި ދައުވާ ކުރެވި، އަދި މި ކޯޓުގެ މަރުހަލާ ދަނީ ކުރިއަށް. އެހެންކަމުން އަޅުން ގަބޫލުކުރާ ގޮތުގަ 6 މޭގެ މައްސަލާގަ އަދި މި މަޖިލީހުން ވެސް ގިނަ މަސައްކަތްތަކެއް ކުރައްވާފައި، އޭގެ މައްޗަށް ގިނަ އިންތިޒާމްތަކެއް ހަމަޖެއްސުމަށްޓަކާ އަޅުންމެން ހުރިހާ މުއައްސަސާތަކުން ދަނީ މަސައްކަތް ކުރަމުން. ފުލުހުންގެ ފަރާތުން އެ ތަހްގީގުގަ ކުރަންޖެހޭ މަސައްކަތް މިހާރުވެސް ކުރައްވަމުން އެބަ ގެންދަވާ. ޝުކުރިއްޔާ. ނޮޅިވަރަމް ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ނަޝީދު ޢަބްދުﷲ. ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ސުވާލަކީ، ދިވެހިރާއްޖޭގަ ދީނީ ކަންތައްތަކާ ބެހޭ ކޮންމެ މީހަކީ މޮޔައަކަށް އެބަ ހަދާ، ބަލި މީހަކަށް އެބަ ހަދާ، މިސްކިތަށް ފަހަރުވަ ދިޔާމަސް މި ހަދަނީ ބަލި މީހަކަށް. ދީނީ ތާކިހާ އަޅާން ހުރި މީހަކު ހޯމް މިނިސްޓަރަކަށް ހުރިއިރު، އަލްމާނީ ގައުމުތަކުގަ ހަދާހެން ދީނާ ދުރުކުރަން ވެގެން މިކަންތައްތައް ކުރާއިރު، މިކަންތައްތައް ހުއްޓުވަން ދީނީ މީހެއްގެ ހައިސިއްޔަތުން މަނިކުފާނު ކުރީ ކޮން ކަމެއްތޯ ހޯމް މިނިސްޓަރުގެ ހައިސިއްޔަތުން؟ ވަޒީރު. އާދެ، މި ހޯމް މިނިސްޓަރުގެ ހައިސިއްޔަތުން އަޅުގަނޑު ކުރަންޖެހޭ ކަންކަން ގާނޫނުގެ މަތިން ކުރަމުން ގެންދަން. ރޭގަ ތި ވިދާޅުވި މައްސަލައިގަ އެ ކަން ހިންގި ފަރާތް މިހާރު ވަނީ ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންދެވިފަ. އަދި އެކަން ދަނީ ތަހުގީގުކޮށް ބަލަމުން. ޝުކުރިއްޔާ. މާވަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ސައީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުގެ ސުވާލަކީ، 34/2020 ދިވެހި ފުލުހުންގެ ގާނޫނުގެ 102 ވަނަ މާއްދާގެ ށަވިޔަނި 133 ވަނަ މާއްދާގެ ނޫނުގެ 14 ވަނަ ނަންބަރުން ބާރުދެވިގެން ހަދާފައިވާ ގަވާއިދު އެކުލަވާލާފަ ވަނީ ގާނޫނު އަސާސީގެ ދެވަނަ ބާބުގެ 16 ވަނަ މާއްދާގެ ހައްގުތައް އެ ލިސްޓުގެ ހިމެނޭ ހުރިހާ ހައްގެއް ޑިފީޓްވާ ގޮތަށް ނުވަތަ ހައްގުތައް ގާނޫނު އަސާސީއާ ހިލާފަށް ކަމަށް ވާތީ މިކަމުގަ މިނިސްޓަރުގެ ލަފަޔަކީ ކޮބައިތޯ؟ އެއްވެސް ލަފައެއް ހޯދަން ފުލުހުން މިކަމުގަ މަޝްވަރާ ކުރިތޯ ނުވަތަ ދެއްވާފާނެތޯ؟ ދެވަނަ ސުވާލަކީ، އުތުރު ތިލަފަޅުގެ އެއްބަސްވުން ކެބިނެޓުގަ މަޝްވަރާ ކުރިތޯ؟ ޝުކުރިއްޔާ. ވަޒީރު. އާދެ، މި ދެންމެ ތި ވިދާޅުވި ގާނޫނުގެ 106 ވަނަ މާއްދާގަ މި ހިމަނާފައިވާ ކަންކަން. އަޅުގަނޑު ހިތުން އެ ގަވާއިދުތައް ކުރިއަށް ގެންދެވިފައި އޮތީ ގަވާއިދުތައް ހަދާ ގެޒެޓް ކުރުމުގެ ޕްރޮސީޖާގެ ތެރެއިން. އަޅުގަނޑުމެން އެ ގަވާއިދު ޑްރާފްޓް ކުރުމަށް ފަހުގަ މި އެޓާނީ ޖެނެރަލްގެ ލަފާ ހޯދިން. އަދި އެއަށްފަހުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން ބައްލަވަން ޖެހޭ ބެއްލެވުންތައް ބެއްލެވުމަށް ފަހުގަ ގެޒެޓް ކުރެވިފައި ވަނީ. އެހެންވީމާ، ގާނޫނު އަސާސީއާ ޚިލާފް ކަމެއް އުޅޭކަން ނުވަތަ އޮތްކަން ތިޔަ އިއްޒަތްތެރި މެމްބަރުންނަށް ވެސް ހަމަ ފާހަގަ ކުރެވިއްޖެނަމަ، އެކަން އެ ވާހަކަ ދެއްކެވުމުން އިތުރަށް ބެލޭނެ. އަޅުން ހިތުން މިހާރު އެ ގަވާއިދު ގެޒެޓް ކުރެވިފައި ވަނީ ބެއްލެވުމަށް ފަހުގަ އެ ހުރިހާ ފަރާތްތަކަށް އެފަދަ ކަމެއް ހިމެނިފަ ވާކަމަށް ގަބޫލު ނުކުރެވޭތީ ނުވަތަ ފާހަގަ ނުކުރެވޭތީ. އެހެންވެ އިތުރަށް ކަމެއް އޮތްކަމަށް ވާނަމަ، އެކަން ބަލަން ޖެހޭނެ ކަމަށް އަޅުން ގަބޫލު ކުރަން. ދެން މި އަސްލު އެ ސުވާލުގެ ފަހުތަންކޮޅު އަޅުގަނޑަކަށް އެހާ ސާފެއް ނުވި އުތުރު ތިލަފަޅުގެ މި އެގްރިމެންޓާ ބެހޭގޮތުން. އެ ނިންމާލެވި ތަންކޮޅެއް ސާފެއް ނުވި. ކެބިނެޓުގެ ކޮންމެސް އެއްޗެކޭ ވިދާޅުވިކަން ސީދާ އެ އިބާރާތް އަޅުގަނޑަކަށް އެހާ ސާފެއް ނުވި. އެހެން ކިހިނެއްތޯ އަޅުގަނޑަކަށް ސާފެއް ނުވި، އެހެންވީމަ ޖަވާބެއް ނުއެރުވޭނެ. މާފް ކުރައްވާތި، އިއްޒަތްތެރި ވަޒީރު، އަޅުގަނޑު ޖެހޭނީ ދެން އިންނެވި މެމްބަރަށް ފުރުސަތު އަރުވަން. ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާސިރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ ވަޒީރު. އައްޑޫ ސިޓީ ހިތަދޫގަ ފުލުހުންގެ ހިދުމަތް ދިނުމުގަ ފުލުހުންގެ އަދަދު މަދުކަމަށް އިއްޒަތްތެރި ވަޒީރާ މީގެ ކުރީގަވެސް އަޅުގަނޑު މަޝްވަރާ ކުރިން. އަދި އެހެންވިޔަސް އަދި މިހާތަނަށް އެކަމަށް އެއްވެސް ކަހަލަ ހައްލެއް ލިބިފަ ނެތީމަ، ވަޒީރު އެކަމުގަ ހައްލެއް ލިބިދާނެތޯ، ނޫނީ ހައްލެއް ލިބެންޏާ ކިހާ ހިސާބެއްގަތޯ އެ ހައްލު ލިބޭނީ ސާފުކޮށްދެވިދާނެ. ޝުކުރިއްޔާ. ވަޒީރު. އާދެ، މި ތި ވިދާޅުވިހެން، އައްޑޫ ސިޓީގަ، ސިޓީގެ އާބާދީއާ އަދި ސިޓީގެ ސަރަހައްދުގެ ބޮޑުމިނާ އެ ހުރިހާ ކަމަކަށް ބަލާއިރުގަ، އައްޑޫ ސިޓީގަ ފުލުހުންގެ އަދަދު މަދުކަމުގެ ވާހަކަ އިއްޒަތްތެރި މެމްބަރުވެސް އަދި އައްޑޫ ސިޓީ މޭޔަރުވެސް ތަފާތު ފޯރަމްތަކުގަ އަޅުމެންނާ އެކުގަ ވާހަކަ ދައްކަމުން އެބަ ގެންދަވާ. އަޅުގަނޑުވެސް ހަމަ އެބޭފުޅުންނަށް މި އެކި ފޯރަމްތަކުގަ ދަންނަވަމުން ގެންދަނީ، ދެން ފުލުހުންގެ ޚިދުމަތް ބަހާލައިފަ ވަނީ އާބާދީގެ ނިސްބަތުން ބަލައިގެން ވަކި ހަމަތަކެއްގެ މަތިން. މިހާރުވެސް ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ އާބާދީގެ ނިސްބަތުން ފުލުހުން ބައިތިއްބަން ކަނޑައެޅިފައިވާ މިންވަރަށްވުރެ ބޮޑުތަނުން މިހާރުވެސް ރާއްޖޭގެ އާބާދީގެ ނިސްބަތުން ފުލުހުން ތިބޭ އަދަދު ގިނަ. އެހެން ނަމަވެސް، ރާއްޖޭގަ ޖިއޮގްރަފީ އޮންނަ ގޮތުންނާ ރަށްތައް ވަކިވެފަ ހުރުމާ މިކަންކަމާ ހުރެ، އެ މިންގަނޑުތައް އެއްގޮތެއްގެ ހިފޭއްޓުމަކީ ވަރަށް ބޮޑު ދަތިކަމަކަށް އަޅުގަނޑުމެންނަށް ވެސް ވެގެންދޭ. އަޅުގަނޑުވެސް ގަބޫލުކުރަން އައްޑޫ ސިޓީއަށް ފުލުހުންގެ އަދަދު އިތުރުކޮށްދޭން ޖެހޭ. އެހެން ނަމަވެސް، މިއަދު ފުލުހުންގެ މުޅި އަދަދު އެކުލެވިފައިވާ ގޮތުންނާ، ރާއްޖޭގެ ހުރިހާ ރަށްތަކަށް ފުލުހުންގެ ޚިދުމަތް ދޭންޖެހިފަ ވާތީވެ، އެ އަދަދު މިވަގުތަށް އިތުރު ކުރުމުގަ ދަތިތަކެއް ހުރި ވާހަކަ އަޅުން މިދަނީ ހަމަ އެކި ފޯރަމްތަކުގަ ދަންނަވަމުން. އެހެން ނަމަވެސް، އެކަމަށް އަޅުގަނޑުމެން ކޮންސިޑަ ކުރަން. އަދި، އެނގިވަޑައިގަންނަވާނެ މިހާރުވެސް އަޅުގަނޑުމެން 118 ފުލުހުން އަލަށް ރެކްރޫޓް ކުރުމަށް ވަރަށް މަސައްކަތް ކުރިން. އެ ފުރުސަތު ވެސް ދިޔައީ ނުލިބިގެން. އަޅުން އުއްމީދު ކުރަނީ އިރާދަކުރެއްވިޔާ މިއަންނަ އަހަރު އިތުރަށް ފުލުހުން ރެކްރޫޓް ކުރެވޭނެ ކަމަށް، އޭގެ ދަށުން، އެކަމަށް ބޮޑު ހައްލެއް ލިބޭނެ ކަމަށް. އަދި އައްޑޫގަ ޕޮލިސް އެކަޑަމީގެ ޚިދުމަތް ފެށުމުން ވެސް އެކަމުގަ ވެސް ބޮޑު ހައްލެއް އޭގެ ތެރެއިން ވެސް ލިބޭނެ ކަމަށް މޭޔަރަށް ވެސް ވާނީ ދެންނެވިފަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މާފަންނު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިމްތިޔާޒް ފަހުމީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. ރައްޔިތުން މަޖިލިސްގެ ރައީސް އަވަހާރަކޮށްލުމަށް ފާޅުގަ އިންޒާރު ދިން މީހަކު ކޯޓަށް ހާޒިރު ކުރީމަ ދެ ދުވަހު ވެސް އަނެއްކާވެސް ތަކުރާރު ކުރީ ކޯޓުގެ ތެރޭގަ ވެސް އަވަހާރަކޮށްލާނެ ކަމަށް. މި މައްސަލާގެ އަވަސް ޖިނާއީ ތަހުގީގެއް ފައްޓަވާފީމުތޯ؟ ދެވަނަ ސުވާލެއްގެ ގޮތުގަ، ޗީފް ޖަސްޓިސްގެ ގެކޮޅަށް މީހަކު ވަދެ ކެމެރާތަކާ ކޫނު މައްސަލާގަ، ފުލުހުންނަށް އިންޓެލިޖެންސް ލިބިފަ ވޭތޯ އެހާ ބަލިކަށިކަން އެމަނިކުފާނުގެ ގެކޮޅުގެ ސެކިއުރިޓީ އޮތްގޮތް. ތިންވަނަ ސުވާލެއް ގޮތުގަ، ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ކޮމިޝަނުގެ ރިޕޯޓެއްގަ ފާހަގަކުރައްވާފަވާނެ، ނޫރު މިސްކިތުގެ ތެރޭގަ، ހަރުކަށި ފިކުރާ އަދި ޓެރަރިޒަމްގެ ކަންތައްތައް ރާވަމުންދާކަން، އެހެން އެކަން އޮއްވާ، އަނެއްކާވެސް ނޫރު މިސްކިތުގެ ތަނބެއްގަ ވަނީ، ބޮން ގޮއްވާނެ ކަމުގެ އިންޒާރު ލިޔެފަ. މިކަން ސަރވެލެންސް ކުރެއްވީންތޯ އެ ރިޕޯޓަށް ފަހުގަ؟ ޝުކުރިއްޔާ. ވަޒީރު. އާދެ، ތި ވިދާޅުވިހެން މި، ރައީސް ނަޝީދަށް އެ އިންޒާރު ދިން ފަރާތް، އޭނަ ސީދާ އަވަސް ތަހުގީގެއް، ފެށިފަ ވޭތޯ އެޔަށް އަޅުގަނޑަށް، މިވަގުތު ޖަވާބެއް، އެހެން ސީދާ އިބާރާތަށް އަރުވާކަށް ނޭނގެ. އެހެންނަމަވެސް އެ މައްސަލަ ތަހުގީގު ކުރަމުން ގެންދާކަށް، އަޅުގަނޑަށް އެނގޭ. ދެން ތި އިބާރާތް ބޭނުން ކުރާ ގޮތުން ޓެކްނިކަލީ އޭތި އެހެން ވަކި ޖަވާބެއް އަރުވަން އަޅުގަނޑަށް، މިވަގުތަށް ދަތި. ޗީފް ޖަސްޓިސްގެ ގެކޮޅަށް ވަން ފަރާތުގެ މައްސަލަ ތަހުގީގު ކުރަމުން ގެންދޭ. ދެން، އަޅުގަނޑުމެން ރާއްޖޭގެ މިއަދު ކަންތައްތައް ހުރި ގޮތުން، ހަގީގަތުގަވެސް މަސްތުވާތަކެތީގެ ތެރޭގަ ޖެހިފައިވާ މީހުންގެ ފަރާތުން އަންނަ އެކި ފާޑުފާޑުގެ، ކަންކަމުގެ މައްސަލައިގަ ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް ރޭގަވެސް ތި ވިދާޅުވާ ހާދިސާތައް ރައީސް އޮފީސް ކުރިމައްޗަށާ އަދި އެހެން ތަންތަނަށް ކުޑަކަމު ދިޔުމާ މިހުރިހާ ކަންތައްތަކުގަ، ރާއްޖޭގަ މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހިފަ ތިބި ފަރާތްތަކުގެ ސަބަބުން ހިނގާ ކަންކަން، މުގަ ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް އެބަހުރި. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ، ޗީފް ޖަސްޓިސްގެ ގެކޮޅަށް ވަނީ ވެސް އެފަދަ ފަރާތެއް. އެހެންނަމަވެސް އެ މައްސަލަ ބަލަމުން އެބަ ގެންދާ. މިސްކިތްތަކުގަ ހިނގާ ކަންތައްތައް ސަވައިލެންސް ކުރުމުގެ މަސައްކަތް އިސްލާމިކް މިނިސްޓްރީއާ އެކުގަ މަޝްވަރާތަކެއް ކުރެވި، އެކަމަށް ހައްލުތަކެއް ލިބޭތޯ މަސައްކަތް ކުރަމުން ގެންދޭ. އަޅުގަނޑު މިހާރު ގަބޫލުކުރެވޭ ގޮތުގަ، މިސްކިތްތަކުގަ، ކެމެރާ ބެހެއްޓުމަކީ ރާއްޖޭގެ މިއަދުގެ ހާލަތުގަ ހަމަ ކުރަން ޖެހޭނެ ކަމެއް. މިސްކިތްތަކުގެ ސަލާމަތާ އެތަނުގަ ހިނގާ ހުރިހާ ކަންކަމާ އަދި އެތަނުގެ ތެރެއިން ގާނޫނާ ގަވާއިދާ ޚިލާފަށް އެއްވެސް ކަމެއް ހިނގާތޯ ބެލުމަކީ އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަމެއް ކަމަށް މިހާރު ވަނީ އަޅުގަނޑުމެން ގަބޫލުކޮށް، އެކަމަށް މަޝްވަރާކޮށް، ހަމަ ބޮޑު ޚަރަދެއް ހިނގާނެ ކަމެއް ކަމަށް ވާތީ، އެކަމުގެ އިންތިޒާމްތަކަށް ދަނީ މަޝްވަރާ ކުރެވެމުން. ޝުކުރިއްޔާ. ނައިފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝިޔާމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ސުވާލު ކޮށްލަން ބޭނުންވަނީ، އޮގަސްޓު މަހުގެ 10 ވަނަ ދުވަހު އަޅުގަނޑު ހަނދާންވަނީ ހަތް އޮފިސަރަކު ވަކިކުރަން ބޯޑުން މިވަނީ ނިންމާފަ. އޭގެ ތެރެއިން ދެ އޮފިސަރަކު މިވަނީ މިދިޔަ މަހުގެ 30 ވަނަ ދުވަހު ވަކިކޮށްފަ. މިނިސްޓަރު ވާނެތޯ މީގެ ތެރެއިން އެއްވެސް ބޭފުޅަކު ވަޒީފާއިން ވަކިވުމަށް އަންގާފަ 2018 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 29 ވަނަ ދުވަހު ތިން ދުވަހުގެ މުހުލަތެއް ދެއްވާ. ދެން މި ވަކިކުރެވުނު ދެ އޮފިސަރުން، ނޯޓިސް ދެވުނު ދެ އޮފިސަރުން، އެ ދެ އޮފިސަރުން ވަކިކުރީ ކޮން ކަމެއް ތަހުގީގުކޮށް ކޮން ކަމެއް ސާބިތުވެގެންތޯ ސާފުކޮށްދެއްވައިފިއްޔާ ވަރަށް ރަނގަޅު. ވަޒީރު. ޝުކުރިއްޔާ. އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިން، ޕޮލިސް ބޯޑުން މި ނިންމަވާފައިވާ މި ކަންތައްތަކުގެ ތެރޭގަ އަޅުގަނޑުގެ އެއްވެސް ދައުރެއް އޮންނަން ނުޖެހޭ ކަމަށް ގާނޫނުގަ ބުނާތީ، އެކަމުގަ އަޅުގަނޑުގެ ދައުރެއް ނޯންނާނެ. އަދި އެކަން ކުރާކަށް އަޅުގަނޑު ނުވެސް ޖެހޭމެ. އެހެންވީމާ، އެކަން ހިނގަމުން ދާނީ ގާނޫނުން ކަނޑައަޅާފަ އެއްގޮތުގެ މަތިން ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ފުލުހުންގެ އެއްވެސް އޮފިސަރަކަށް އަޅުގަނޑު އިންޒާރު ދީފައެއް ނޯންނާނެ. އަޅުގަނޑު ވަކި ގޮތަކަށް ސީދާ ކަންކުރާކަށް އެއްވެސް އޮފިސަރަކަށް އަންގާފައެއް ނޯންނާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ވަޒީރު. މިއަދު ސުވާލު ކުރުމުގެ ވަގުތަށް ހަމަޖެހިފައިވާ ގަޑި ނިމުނީ. އަޅުގަނޑުމެން ދެން މަސައްކަތް ފަށާނީ ނުނިމިހުރި މަސައްކަތުން. ސަރުކާރުގެ ފަރާތުން ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލް މުޣްނީ ހުށަހަޅުއްވާފައިވާ ހެއްކާ ބިލްގެ ބަހުސް ކުރިއަށް ގެންދިޔުން. މި ބިލަށް މިއަދު ވާހަކަފުޅު ދައްކަވަން އެދިވަޑައިގަންނަވާ އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު އިންނެވިއްޔާ ފުރުސަތެއް އެދިވަޑައިގެންދެއްވުން އެދެން. ކާށިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ޖާބިރު. އާދެ. އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގެ އިންޓީރިއާ މިނިސްޓަރު އަޅުގަނޑު ސަލާމަތްކޮށްދިނީތީ މަނިކުފާނަށާ ފުލުސް ފޯސް ޝުކުރު ދަންނަވަން. އަދި ރާއްޖޭގެ ފުލުސް ފޯސް ވަރަށް ތަރައްގީވެއްޖެ ކަމުގަ ދަންނަވަން. އަދި ދިވެހިރާއްޖޭގެ އެންމެހާ ރައްޔިތުންނަށް މި އަންގަނީ ފުލުހުންނާއި ފުލުސް މީހާގަ ނުތަޅާށޭ، ފުލުސްގެ ގާނޫނު ކާށޭ، ފުލުހުންގެ އަމުރަށް ތަބާވާށޭ. ވަރަށް ހާނީއްކުރި. ފުލުހުން އަޅުގަނޑު ހިމާޔަތްކުރި މި މަޖިލީހުގަ އަޅުގަނޑު ހިމާޔަތްކުރުމަށް ކުރާންޖެހޭ އަޅާންޖެހޭ ފިޔަވަޅު އިއްޒަތްތެރި ރައީސް އަޅާފަވާތީ ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސަށް އަޅުގަނޑު ޝުކުރިއްޔާ ދަންނަވަނީ ރައްޔިތުންގެ މަޖިލިސް މެމްބަރަކު ތަޅާ ސުންނާފަތި އަރުވާލީމާ މަޖިލީހުން އަސްކަރިއްޔާގެ ހިމާޔަތަށް އެދިފަވާތީ އަސްކަރިއްޔާގެ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ހެއްކަކީ ވަރަށް މުހިންމު އެއްޗެއް އިއްޒަތްތެރި ރައީސް. ގައުމެއްގެ ވެއްޖާ އޮންނަން ޖެހޭނެ އިބާދާތު. އަޅުގަނޑު މިދަނީ ސަލަފިސްޓުން އަޅުގަނޑު މަރާލަން ބުނީމާ، އެމީހުން ހައްޔަރު ކުރަން ޖެހޭނެ. ދިވެހިރާއްޖޭގެ ހޯމް މިނިސްޓަރުކަން ކުރައްވާނެ. ކަސްޓަމުގެ ވެރިޔާއެއް ނޫނޭ އިސްލާމިކް މިނިސްޓަރު އަޅުގަނޑު ހައްދުފަހަނަޅާ ދިޔައީ ބުނީމަ، އިސްލާމިކް މިނިސްޓަރު ހައްޔަރު ކުރާނޭ ހޯމް މިނިސްޓަރު. އެހެންނޭ އަޅުގަނޑު މި ކިޔަނީ. ބޮން ގޮއްވާލީ ރައީސް ނަޝީދަށް މިހާރު އަދާލަތު ޕާޓީގަ ތިބި ޖާހިލު އިސްލާމް ދީން ނުދަންނަ މީހުން ކަމަށް އަޅުގަނޑު ތުހުމަތު ކުރަމޭ. އެންމެން ހައްޔަރުކޮށްގެން ބަލާން އަސްކަރިއްޔާގެ މައްޗަށް މި އަންގަނީ. ހޯލް ހައުސް ކޮމިޓީއެއް ނަގާފަ ރައީސް ނަޝީދުގެ މައްސަލަ ބަލަން އަޅުގަނޑު އެބަ ޖެހޭ. އަޅުގަނޑަކީ އޮޕޮޒިޝަން ލީޑަރު ކަމަށް އަޅުގަނޑު ދައުވާ ކުރަނީ އެކަންޏެއް ނޫން. އަޅުގަނޑަކީ ސީރިއަސްލީ އޮޕޮޒިޝަން ލީޑަރޭ. އަޅުގަނޑު ޕާޓީއަކީ ދޮށީ ޕާޓީއެކޭ. ޔާމީން އަބްދުލް ގައްޔޫމަކީ މި ޕާޓީ ކުއްޖެކޭ. މައުމޫނަކީ މި ޕާޓީގެ ޒައީމޭ. މިހެން ހުރި ޕާޓީގެ ބޮޑު މީހާއޭ އަޅުގަނޑު. ނޭގިގެންހޭ ތިއުޅެނީ. އިސްލާމް ދީން ވަރަށް ސާފުކޮށް އަޅުގަނޑުމެން އެބަ އިނގެން ޖެހޭ. ޖާހިލު ބަޔަކު ދީން އިނގޭ ކަމަށް ހަދާގެން ދޮގު މުރުތައްދު ވާހަކަ ދެއްކީމާ، ކީރިތި ޤުރުއާނުގަ އަލް ކާފިރޫން ސޫރަތު لكم دينكم ولي دين. މިވަރު ނޭގޭ އިސްލާމުންނަކީ މި އިސްލާމުންނަކަށް ނުވާނެތާ. އެހެން ބުނެގެން އަޅުގަނޑު މަރާން ހުކުމްކޮށް، އެ ފަރާތުން އަންގާ އެންމެ މަތީ އަދަބު އެއީ މަރުގެ ހުކުމް. މީ ޓެރަރިސްޓް ބްރީޑް ޕޮއިންޓް. އަދާލަތު ޕާޓީ މީ ފްރޮންޓް ލައިން ރީތި ކުރަން އޮންނަ ޕާޓީއެއް. އަޅުގަނޑު ހޯމް މިނިސްޓަރ މި ދަންނަވަނީ އަދި ރާއްޖޭގެ އަސްކަރިއްޔާގަ މި އެދެނީ އެމީހުން ހައްޔަރު ކުރާށޭ. ތަހުގީގު ހިންގާށޭ. ރައީސް މައުމޫން އެމީހުންގެ ތުބުޅިއޭ ބޭލި. މިފަހަރު އަޅުގަނޑު ބާލާނީ ހުރިހާ އެއްޗެކޭ. الله أكبر ولله الحمد ولا ذكر كرمة والحمد لله لا إله إلا الله. ރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލީހުގަ ވާހަކަ ދައްކަނީ ގާނޫނު އަސާސީން ބަރާބަރަށް ބާރު ލިބިގެން. ގާނޫނު އަސާސީގެ ދެކަމެއް ސާފުކޮށް އަންގާ އަމުރުކޮށްފަވޭ. Freedom of speech, religious practice. އެހެން ގައުމުތަކުގެ މީހުން މި ރާއްޖޭގަ އެމީހުންގެ ގައުމުގެ އެމީހުންގެ ދީން ސީދާ ޕްރެކްޓިސް ކުރާށޭ. އެ އޮންނަނީ ގުރުއާނުގެ ލިޔެފަ. އަޅުގަނޑު ނުދަންނަވަމޭ ދިވެހިން އަނެއްކާ ބުޑިޒަމުގަ ތިބެފަ އިސްލާމް ދީނަށް ބަދަލުވި ގޮތަށް އަނެއްކާ އެމީހުން ޖާހިލިއްޔަ ޒަމާނުގެ ދީންތަކަށް ދާކަށް. އަޅުގަނޑުމެންނަކީ ސުންނީ މުސްލިމުންނޭ. އަންޑަސްޓޭންޑް ވައްޗޭ. މިފަހަރު މި ކުޅުނީ އަބްދުﷲ. ފޮނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މޫސާ ސިރާޖް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ހެއްކާ ބެހޭ ބިލެއް ދެން އަޅުމެންނަށް ވަރަށް ޒަމާންކޮށްފަ މި ލިބުނީ. އަޅުގަނޑު ޖުމްލަކޮށް މި ހެއްކާ ބެހޭ ބިލުގަ ހުރި ކަންކަމަށް ވާހަކަ ދެއްކުމުގެ ބަދަލުގަ، އަޅުގަނޑު މީގަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، މި ފަދަ ބޮޑު ބިލެއް އަންނައިރުގަ، މި ބިލުގަ ވެސް މި ބިލް ގާނޫނަކަށް ވާތާ 6 މަސް ދުވަސް ތެރޭގަ އަމަލުކުރަން ގާނޫނުގަ ލިޔެފަ މިއޮތީ. އަޅުގަނޑުގެ މައިގަނޑު ކަންބޮޑުވުމަކީ، ހާއްސަކޮށް ތަހުގީގު އިދާރާތަކުގަ ތިބޭ ފަރާތްތަކަށް ގާނޫނެއް އަޅުމެން ފާސްކޮށްފަ ނެރުނީމަ، މީގަ މިވާ ގޮތަށް އަމަލު ނުކުރުމުގެ ސަބަބުން ދިމާވާ ދަތިތަކުގެ ވާހަކަ. އަޅުގަނޑަށް މިދިޔަ ހަފްތާގަ ނޫހަކުން ފެނުނު ބޮޑު ޑްރަގް ނެޓްވޯކެއްގަ ތިބި ފަރާތްތަކެއް ސަލާމަތްވި ވާހަކަ. އިޖުރާއަތުގެ ގާނޫނާ ހިލާފަށް ހެކި ހޯދާފަ ވާތީވެ، އިޖުރާއަތުގެ ގާނޫނުގަ ބަޔާންކޮށްފަ އެއްގޮތަށް އަމަލުކޮށްފަ ނުވާތީވެ، މައްސަލަ އަތުން ދޫވެފަވާ ކަމަށް. ހާއްސަކޮށް އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ކަމެއް، ބޮޑު މައްސަލައެއް ވެއްޖިއްޔާ އަބަދުވެސް އިޖުރާއަތްތަކާ ހިލާފަށް ކަންކަން ހިނގާ މައްސަލަ. ޑްރަގުގެ މައްސަލައެއް ކަމުގަ ވީނަމަވެސް، މަރުގެ މައްސަލައެއް ކަމުގަ ވީނަމަވެސް، ބޮޑު މައްސަލައެއް ވެއްޖިއްޔާ ތަހުގީގު އިދާރާތަކުން އިޖުރާއަތު އެ ގާނޫނުތަކުގެ އޮންނަ ބަޔާންކޮށްފައި އިން އިޖުރާއަތްތަކާ ހިލާފަށް ކޮންމެސް ކަމެއް ހިނގާނެ. މި ހެއްކާ ބެހޭ ބިލް ފާސްވެ ގާނޫނަކަށް ވީމަ އަޅުގަނޑުގެ ހަމަ އެންމެ ބޮޑު ކަންބޮޑުވުމަކަށް ވަނީ މީގެ ސަބަބުން އަންނަ ފައިދާތަކެއް އަޔަސް، ފުލުހުންގެ ފަރާތުން ހެކި ހޯދުމުގަ ނުވަތަ މި ގާނޫނުގަ މި ބިލްގަ މި ބަޔާންކުރާ ގޮތަށް ހެކި ހޯދާ، ހެކި ބޭނުންކުރަން 6 މަސް ދުވަސް ތެރޭގަ ފަރިތަ ވާނެތޯ ނުވަތަ އެ 6 މަސް ދުވަސް ތެރޭގަ އެކަން ކުރެވޭނެ މިންވަރަކާ މެދު. އަޅުގަނޑަށް ފެންނަ ގޮތުގަ އެންމެ އިސްކަމެއް ދީގެން ކުރަންޖެހޭ ކަމަކީ އަބަދުވެސް ހަމަ މި ކިޔާދިނުން، މި ފުލުހުންގެ ހިދުމަތުގަ ތިބޭ ފަރާތްތަކަށް ސާފުކޮށް އެ ޖިނާއީ މައްސަލަތަކުގެ ކަންކަން ހިނގާތީވެ، ފުލުހުންގެ ހިދުމަތުގަ ތިބޭ ފަރާތްތަކަށް ވަރަށް ރަނގަޅަށް ގާނޫނުތަކުގަ ބަޔާންކޮށްފަ އޮންނަ އިޖުރާއަތްތައް އެނގެން އެބަޖެހޭ. މިއަދުވެސް އެދަނީ ބައެއް ތަންތަނަށް ބަލާ ފާސްކުރާއިރު ކޯޓް އަމުރު ނެތި ތަންތަނަށް ވަންނަމުން. މިއީ ވަރަށް ބޭސިކް، އެންމެ އާދައިގެ އިޖުރާއަތުގެ އެންމެ ކުދި މިންވަރު. މިކަންކަން އަދިވެސް ފުލުހުންގެ ފަރާތްތަކަށް ނޭނގޭ ކަމުގަ ނުވަތަ ގަސްތުގަ އެކަން އެގޮތަށް ކުރަނީ ކަމަށް، އަޅުގަނޑަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ ހަމަ ގަސްތުގަ އެކަން އެގޮތަށް ކުރަނީ ކަމަށް. ބޮޑު މައްސަލައެއް ވެއްޖިއްޔާ ހެކި ހޯދާއިރު ގާނޫނާ ހިލާފަށް ހެކި ހޯދުން އެއީ ހަމަ ގަސްތުގަ ކުރާ ކަމެއް ގޮތަކަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ކޮންމެވެސް ނުރަނގަޅު ބޭނުމަކަށް ހަމަ މައްސަލަ ވަކި ހިސާބަކަށް ދިޔައިމަ ކޯޓުން އެބަ އިނގޭ ގާނޫނާ ހިލާފަށް ހެކި ހޯދާފަ ހުރިއްޔާ ހެއްކެއް ބަލައެއް ނުގަންނާނެ ކަމަށް. އެހެންވީމަ ހެއްކާ ބެހޭ ބިލު، މި ބިލް ގާނޫނަކަށް ދިޔައިމަ ވަރަށް ރަނގަޅަށް އެބަޖެހޭ މީގަ މިއޮތް ވާހަކަ މި 6 މަސް ދުވަސް ތެރޭގަ ހާއްސަކޮށް ފުލުހުންނަށް ކިޔާދޭން. ފުލުހުންނަށް އިނގެން އެބަޖެހޭ ގާނޫނުގަ ލިޔެފަ ހުންނަ ގޮތަށް އަމަލުކުރަން، އަދި ގާނޫނުގަ ހުންނަ ގޮތަށް އަމަލު ނުކުރާ ފަރާތްތަކާ މެދު ފިޔަވަޅު އަޅަން އެބަޖެހޭ. ބޮޑު މައްސަލައެއް ވެއްޖިއްޔާ ބޭރު 160 ކިލޯގެ މައްސަލަ. އޭގަ ވެސް ހެކި ހޯދާފަ އޮތްގޮތާ މެދު މައްސަލަ ޖެހިގެން އެ މައްސަލައެއް ނުބެލުނު. މިދިޔަ ހަފްތާގަ އަޅުގަނޑު ހިތަށް ހީވަނީ އެއީ 25 ކިލޯއެއް ކަންނޭނގެ މަސްތުވާތަކެތީގެ މައްސަލައެއް. އޭގަ ވެސް ހެކި ހޯދަން ގެޔަށްވަދެފަވަނީ ކޯޓް އަމުރު ނުލާ. މިކަހަލަ ކަންކަން ކުރާ ފުލުހުންނަށް އެބަ ޖެހޭ ފިޔަވަޅު އެޅެން. މި ހެއްކާ ބެހޭ ބިލް ގާނޫނުވެގެން ނުކުތީމަ އަޅުގަނޑަށް ހީވަނީ ހަމަ ފުރަތަމަ ކޮޅުގަ އަޅުމެން ޖެހޭނީ މި ގާނޫނާ އެއްގޮތަށް ކަންކަން ނުކޮށްގެން ހުރި މައްސަލަތައް އަތުން ދޫވާ މައްސަލައިގަ ހައްލެއް ހޯދުމަށް މަސައްކަތް ކުރަންހެން. އެހެންވީމަ އެކަން ނުވާނެ ގޮތަކަށް މީގަ މިއޮތް 6 މަސް ދުވަސް ތެރޭގަ ވަރަށް ރަނގަޅަށް ފުލުހުންނަށް، ހާއްސަކޮށް ފުލުހުންނަށް މީގަ މިހުރި ކަންކަން ކިޔާދޭން އެބަޖެހޭ. މީގަ ހުރި އިޖުރާއަތްތަކަށް އަމަލުކުރަން ދަސްކޮށްދޭން އެބަޖެހޭ. 6 މަސް ދުވަހަކީ ހަމަ އެކަށީގެންވާ މުއްދަތެއް، މާ ރަނގަޅަށްވެސް ހަމަ އެކަށީގެންވާ މުއްދަތެއް. މިކަން ކުރުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ ދެކޭތީވެ، އެ ވާހަކަ ފާހަގަކޮށްލަން އަޅުގަނޑު ފުރުސަތަކަށް މިއެދުނީ. ދެއްވި ފުރުސަތަކަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެއްވެސް އިތުރު މެމްބަރަކު މި ބިލަށް މިއަދު ވާހަކަ ދެއްކެވުމަށް އެދިވަޑައިގެންފާ ނުވާތީ، އަޅުން ގަސްތުކުރަނީ މިއަދުގެ ވޯޓު ގަޑީގަ މި ބިލަށް ވޯޓަށް އަހަން. ދެވަނަ މަސައްކަތް، ސަރުކާރުގެ ފަރާތުން ކުރެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލް ޣަނީ އަބްދުލް ޙަކީމް ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 19/2014، އަމިއްލަ ފަރުދުންގެ ވިޔަފާރީގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލްގެ ބަހުސް ކުރިއަށް ގެންދިޔުން. މި ބިލަށް ވާހަކަފުޅު ދައްކަވަން އެދިވަޑައިގަންނަވާ އިއްޒަތްތެރި މެމްބަރަކު އިންނެވިއްޔާ މި ފުރުސަތަށް އެދިވަޑައިގެންދެއްވުން. އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު ފުރުސަތަށް އެދިވަޑައެއް ނުގަންނަވާ. އަޅުގަނޑު ދަންނަވާނަން މިގަޑީގަ ކޮމިޓީ މަސައްކަތް ހަމަޖެހިފައިވާ ގޮތް. 10 ޖަހާއިރު ގައުމީ ތަރައްގީއާ ތަރިކަ ކޮމިޓީގެ ސަބް ކޮމިޓީ، 10 ޖަހާއިރު އިޖްތިމާޢީ ކޮމިޓީ، 10 ޖަހާއިރު އާންމު ކޮމިޓީ، 11 ޖަހާއިރު ޕެޓިޝަން ކޮމިޓީ، 11 ޖަހާއިރު ސްޓޭޓް އޯންޑް އެންޓަޕްރައިޒަސް ކޮމިޓީ، 11 ޖަހާއިރު ގައުމީ ތަރައްގީއާ ތަރިކަ ކޮމިޓީ، 11 ޖަހާއިރު ޖުޑިޝަރީ ކޮމިޓީ. އެއީ މެންދުރު ފަހުގެ ކުރިއަށް ހަމަޖެހިފައިވާ ކޮމިޓީތައް. އަޅުގަނޑު މިވަގުތު މަސައްކަތް މެދުކަނޑާލާފަ، ދެން ކޮމިޓީ ރިޕޯޓުން މަސައްކަތް ފަށާނީ 11 ޖަހާއިރު.